วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ผมเล่าเรื่องพญาผาบก็มาเมินหลายต๋อนนักแก่ วันนี้ก็คงเป๋นต๋อนสุดท้าย คราวตี้แล้วผมเล่าเถิงฝ่ายอังกฤษกับฝ่ายสยามบรรลุข้อตกลงเลิกขัดแย้งกั๋น ก๋านสู้ฮบระหว่างพญาผาบกับเจ้าบุรีรัตน์ตี้ดอยกิ่วนกก็เป๋นอันยุติลง พญาผาบก็ได้เป๋นเจ้าเมืองโกอยู่ในเขตปกครองของเมืองเจียงตุง จ๋นสิ้นอายุขัย คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงพญาผาบ อันเป๋นต๋อนสุดท้าย หื้อท่านฟังต่อไป บริษัทบอมเบย์เบอร์มาได้สัมปทานป่าไม้ในเขตเจียงใหม่ และได้รับข้อเสนอว่าจะสร้างตางรถไฟมาเถิงเจียงใหม่เพื่อก๋านขนไม้สัก อังกฤษก็เลิกล้มตี้จะยึดเอาเจียงใหม่ไปเป๋นอาณานิคมจากสยาม เพราะได้รับข้อเสนอตี้เปิงใจ๋ เมื่อได้สัมปทานแล้ว บริษัทก็ประกาศเขตป่าไม้ตี้สัมปทาน แล้วก็เลิกจ้างคนเจียงใหม่ในก๋านตัดไม้ ห้ามคนเมืองเฮาเข้าป่าไม้แหมต่อไป ได้จ้างหมู่ขมุ ซึ่งอพยพมาจากอีสานต๋อนใต้ของสยาม ขึ้นมาเป๋นคนของอังกฤษ เข้ามาตัดไม้หาของป่าหื้อหมู่อังกฤษแตน แล้วก็หื้อหมู่ขมุตั้งด่านป่าไม้ ฮ้องเป๋นภาษาอังกฤษว่า Forest Checkpoint แต่คนเมืองเฮาฟังเป๋นว่านายอ่าย เลยฮ้องนายด่านป่าไม้ว่า นายอ่าย ว่าอั้น หมู่ขมุอพยพเข้ามาอยู่ในป่าไม้เจียงใหม่หลายหมื่นคน เพื่อตัดไม้หาของป่าหื้อบริษัทอังกฤษ ของในป่าทุกอย่างถือว่าเป๋นกรรมสิทธิ์ของอังกฤษตึงหมด ถ้าคนเมืองเฮาเข้าไปเอาเผิ้งมาฮังนึ่ง ก็จะถูกหมู่ขมุหรือนายอ่ายยับไว้ แล้วก็ขึ้นศาลอังกฤษ ถูกขังคอกอังกฤษเป๋นเวลาเป๋นปี๋ คนเมืองเฮาก็หมดสิทธิ์ในเขตป่าไม้ ซึ่งเป๋นเขตบ้านเกิดเมืองนอนแหมต่อไป ในเขตป่าไม้ของเจียงใหม่ นอกจากไม้สักตี้มีค่ายิ่งกว่าทองคำแล้ว ยังมีน้ำเผิ้ง หนังเสือ งาจ๊าง นอแรด โดยเฉพาะนอแรด จาวอังกฤษจะนำไปขายตี้ฮ่องกง กล่าวกั๋นว่า นอแรดเจียงใหม่มีมูลค่ามหาศาลอย่างกับเพชรมรกตน้ำเอกของโลก หมู่อังกฤษจึงหื้อหมู่ขมุล่าแรด เพื่อเอานอแรด จ๋นสูญพันธุ์ไปจากลานนาของเฮาเหียหมดเสี้ยง นายอ่ายหรือนายด่านป่าไม้ จึงเป๋นต๋ำนานเป๋นตี้มาของซอเก็บนก ซึ่งในเนื้อหากำซอจะกล่าวเถิงก๋านหลอกล่อนายอ่าย เพื่อตี้จะเข้าไปยิงนกในป่าไม้ ซึ่งนายอ่ายเป๋นขมุบ่ฮู้หนังสือก็จะถูกหลอกล่อเสียที เป๋นตี้ตลกขบขัน แต่ในความเป๋นจริงแล้ว ในสมัยนั้นเนื้อสัตว์ก็เขียม กิ๋นผักกิ๋นไม้ก็ก้าย จะเข้าไปยิงฟานหรือหมูป่าสักตั๋ว ก็ต้องเอาเมียไปแลกหลับนอน เพื่อเป๋นก๋านติดสินบนหื้อนายอ่าย ฝ่ายผัวจึงได้เข้าป่าไปยิงฟานได้ ปอเมื่อเจ๊าก็ฮับเมียปิ๊กบ้าน จ๋นเป๋นเรื่องธรรมดาของคนชายป่าตี้ขมขื่นยิ่งนัก ฝ่ายสยามเมื่อสัญญากับหมู่อังกฤษว่าจะสร้างตางรถไฟไปเจียงใหม่ ก็รีบเร่งสร้างเปื้อบ่หื้อผิดสัญญา ช่วงตี้จ๊าตี้สุดก็คือก๋านขุดอุโมงค์ขุนต๋าล ตางรถไฟเจียงใหม่เสร็จเปิดใจ๊เมื่อปี๋ พ.ศ. 2464 ถือเป๋นรางรถไฟสายแรกของเอเชีย หลังเกิดศึกพญาผาบมาได้ 32 ปี๋ เมื่อตางรถไฟเสร็จ ก๋านขนไม้สักก็รวดเร็วกว่าเดิม ตี้เอาซุงล่องแม่น้ำปิงเป๋นร้อยเท่า สร้างความร่ำรวยหื้อพญาสิงโตอังกฤษกับพญาจ๊างจาวสยามมากนัก ส่วนฟานน้อยเจียงใหม่ได้ก้าสัมปทานหื้อเจ้าหลวงเจียงใหม่เหีย 2 เปอร์เซ็นต์ ส่วนประชาชนพลเมืองจาวเจียงใหม่ก็ได้ก้าพับต๋ายิบๆ กิ๋นผักกาดจอกั๋นต่อไป คราวนี้มาอู้เถิงหมู่ขมุ ซึ่งถือสัญชาติอังกฤษ ก็ได้ฮับเงินเดือนจากบริษัทป่าไม้ของอังกฤษ แป๋งบ้านแป๋งเฮือนอยู่ในเขตสัมปทานของป่าไม้ ฐานะร่ำรวยกว่าคนเจียงใหม่มากนัก ปอเกิดสงครามโลกครั้งตี้สอง อังกฤษถูกญี่ปุ่นขับไล่ออกจากเมืองเจียงใหม่ หมู่ขมุก็ขาดรายได้ ได้หันมาขอทำงานกับคนเมืองของเฮา เมินเข้าก็กลมกลืนก๋ายเป๋นคนเมืองไปในตี้สุด หมดต๋ำนานขมุนายอ้ายแหมต่อไป ส่วนเจ้าหลวงเจียงใหม่ก็สืบทอดกั๋นต๋ามประเพณี หลังจากสิ้นเจ้าอินทวิชยานนท์ เจ้าอินทวโรรสอุปราช ก็ขึ้นเป๋นเจ้าผู้ครองนครเจียงใหม่องค์ตี้แปด ปอสิ้นเจ้าอินทวโรรสสุริยวงศ์ เจ้าบุรีรัตน์ในสมัยพญาผาบ ก็ได้เป๋นเจ้าผู้ครองนครเจียงใหม่องค์ตี้เก้า นามว่าเจ้าแก้วนวรัตน์ ซึ่งเป๋นเจ้าผู้ครองนครองค์สุดท้าย ในสมัยนี้ เมื่อปี๋ พ.ศ. 2457 รัชกาลตี้หกได้ประกาศหื้อตั้งอำเภอแคว่นหนองจ๊อม แตนตี้จะเป๋นอำเภอหนองจ๊อม เจ้าแก้วนวรัตน์ก็หันว่า เปื้อหื้อคนเจียงใหม่ลืมเรื่องของศึกพญาผาบในครั้งนั้น จึงตั้งจื้อเป๋นอำเภอสันทราย แตนมาจ๋นเถิงปัจจุบัน แต่คนเมืองเจียงใหม่ของเฮาก็ยังระลึกเถิงวีรกรรมของพญาผาบ ผู้ต่อต้านความบ่ถูกต้องจากหมู่สยามจาวใต้ ก๋านปกครองของสยามต่อเมืองประเทศราชอื่นๆ ในภาคเหนือ ก็จะใจ๊วิธีก๋านเดียวกั๋นกับเมืองเจียงใหม่เป๋นรูปแบบ ยกเว้นจังหวัดแป้ ซึ่งสยามถือว่าเจ้าเมืองเข้ากับหมู่เงี้ยวเป๋นกบฏ ยกเลิกระบบเจ้าก่อนเปิ้น ส่วนป่าไม้หลายชาติก็เข้ามาสัมปทานในเขตต่างๆ ของล้านนาตี้ยังเหลืออยู่ เฮียนแบบบริษัทบอมเบย์เบอร์มา รัฐบาลสยามก็ร่ำรวยจากกิจก๋านป่าไม้นี้มากนัก ยิ่งกว่ากิจก๋านใดๆ ในสมัยนั้น พอเถิงยุคของเฮาในปัจจุบัน ก็มีแต่เขาหัวโล้นกับต๋อไม้ไว้หื้อผ่ออย่างตี้หัน เขาหัวโล้นตี้เฮาหันอยู่นี้ บ่ใจ้คนเมืองเฮาทำลายเลยก็ว่าได้ เป๋นบริษัทต่างชาติทั้งหลายนั่นเอง ท่านผู้ฟังตี้เคารพครับ เล่าพญาผาบมาหลายต๋อนนักแก่ ก็มาสิ้นสุดเรื่องพญาผาบในวันนี้ครับ ก่อนจากกั๋นในวันนี้ผมขอฝากกำบ่าเก่าเอาไว้ว่า บ่ดีฮ้องพระกิ๋นข้าว บ่ดีฮ้องเจ้าขึ้นเฮือน วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ